응. 씻고 혼자 있으면 안 되잖아. 쟤귀 쫑긋 쥐고 무슨 얘기 하나 듣는 거야, 저 강아지 봐. 귀 쫑긋 세우고 뭔 얘기 하지 하고서. 아, 이거를 다 도끼로다가 다 자르시는 거예요, 나무. 야, 아유, 그럼 옛날에 뭐 있어. 웬일이야. 아우, 엄청나다. 완전 미로야. 장작하고 꽃들이 너무 잘 어울리네. 이야, 여기도 나무. 언니, 여기도 나무. 야, 여봐, 계곡에서 흐르는 물 좀 봐. 아, 이거 연결해가지고 이렇게 하는구나. 여기 이제, 여기는 솥단지에다가, 와, 뭐 해 드셨나 보다. 온통나무예요. 뒤에는 텃밭이 있고요. 산에서 이렇게 물이 흐르네요. 오. 뒤에는 이렇게 텃밭이 있고요. 여기가 지금 다 이렇게 나무로 돼 있어요. 와. 어르신이 얼마나 부지런하신지 지금 온통 나무로 둘러싸여 있습니다. 여기는 하우스인 것 같은데, 어디? 어르신 하우스에는 뭐가 있나 볼까요? 아, 지금 고추를 말리고 계시네요. 와, 지금 여기 하우스에는 지금 태양초가 지금 마르고 있습니다. 와, 지금 태양초를 엄청 하고 계세요. 태양초. 여기 태양초가 그냥 고추 말리고 있어. 안에. 이야, 이거 완전히. 아, 여기 외부인 출입금지 해서 이렇게 빨간 거를 이렇게 해놓으셨네. 고추. 에? 독두리꽃? 응. 우와. 물도 많고 완전히 진짜 나무 천지네. 애들이 집에 지랄하는 건 모르겠어. 아니, 이건 도종땅 아니에요, 이거? 아유, 이쁘다, 닭들. 동땡이래 집에서도 안 그래, 막 또. 깐 거죠? 네. 아, 이걸 병아리 알에서 깨어나서 키운 거예요? 그리고 배알이 우리 고건이를 하잖아요. 예. 깠다고요? 놀다가 또 들어오네. 신기하다. 저녁 때 되니까 들어오네. 저도 처먹하니 참 우리나라 약닭이네요. 약닭이 약닭. 아, 야, 이야, 저 비싸겠다. 와. 오, 쟤 회친다. 저기 수탉인가 보다. 회치는 놈이 수탉이죠? 아닌가? 날개 막해. 잘생겼네, 완전히. 아, 너무 정겹다. 주변 경관도 너무 멋있고. 와. 돌담도 이쁘고, 완전히. 이 집도 여기도 있고 저 안쪽에도 있고 안채도 있고 그러신가 봐요. 예. 아. 내가 아직 동면에 여기서 부자 역할을 했는데 예. 그건 부자 몇 개래 있냐.
부자 아니세요? 부자잖아. 이 땅만 해도 완전히. 논이 30마지기. 예. 산이 지금 예. 한 7만 평. 웬일이야. 아유. 그럼 자제분들은 다 저기 서울 가서 사시고, 예. 아니요, 정선 군천 있고. 아, 정성 군에 네, 계셔요? 정선에 또 저 기도 저기 뭐예요. 저기 집회한테 배우는 며느리 간호사죠. 아, 그리고- 며느님은 간호사님이고, SK 예. 가는 또 내년에 본부장으로 들어가요. 아유, 다 아주 저기, 딸이 하나 있는 게 그것도 간호사래요. 예, 예. 자녀분들이 아주 다 그냥 삼남매. 성공하셨네, 삼남매가. 그럼 자주들 오셔요? 자녀분들이? 아, 그럼. 가까우니까, 예. 예. 벌써 하고 갔고. 아, 벌써 하셨어요? 너 얌전하네. 넓어. 응, 엄청 넓지? 저 뒤도 밭도 되게 넓어. 여기 땅이, 저기, 산도 7만 평이고, 여기가 뭐? 엄청 나시대. 내가 예. 여기 와 동면에 나면 돈이 제일 많은데 내가 이 집에 살아도 되겠나니까 아들끼리 뭐라냐면 왜? 그러면 아주 내 박스 제일 난 거. 예. 자, 축제 20평 30평짜리. 예. 그 이걸 요다를 내비두고 이건 할아버지 공부방에 했으니까 예. 요걸 뜯어내고 요다 갖다 놓는 거예요. 아, 조립식을? 그래 그때긴 돼 그래도. 그래서 아예 치우랬어. 아. 어머니가 절대 안 되고 내 죽을 때까지. 새로 지어야지, 예. 아, 가깝사리가 나지. 저 우리나라의 이제 전쟁 중에 대동아 전쟁이라고 있어. 예, 예. 알아 몰라? 대동아정대 많이 들어봤죠, 예. 뭘 들어봤지? 예. 이래니까 예. 너를 배우면 뭐하나 대동아 전쟁을 모르이. 예. 자, 대동아 전쟁이 6.25 전쟁이요. 한국에서는 예. 6.25 전쟁이라고. 지금은 한국 아, 이꼬로예요? 대동아정쟁하고. 아, 들어봐 이 숙매가. 네. 이제 우리는 지금 6.25 전쟁 이래다가 지금 예. 한국 전쟁이라 말을 하지, 그지? 예, 예. 근데 일본 놈들은 그걸 대동아전쟁이라고요? 일본 놈들 취소 예. 대동아 전쟁이라는 거야. 아, 그러면 그거 일본 말로 그거 쓰면 안 되죠, 대동아전쟁이라고. 일본은 그러니까 또 미국은 틀래. 예. 6.25를 부르는 말이. 예. 그다음에 이제 참전용사라는 예. 뜻이 있어. 참전용사다. 예. 이제 어르신 보고 이제 참전용사라고. 그러니까 전쟁에 참전 남전을 얘기하는 거야. 아, 아주 실지 현장에서 싸운 사람들이. 예. 그러니까 참전용사들이 반은 다 죽었어. 먼저 갔던 사람들은 거의 다 죽고. 아유 우리 매우부터 나는 응. 그 특수교육을 받았다니까. 아. 그 어르신 교육 같은 경우에 이제 참전용사라고. 그다음에 저게가 무슨 전쟁이지 우리가 저게 백령도 말고 뒤로 퍼본데 연평해전. 연평. 연평해전. 예. 그건 보고 연평해전이라고. 예. 그다음에는 뭐 골프전은 우리가 가지를 안 했으니까 그건 골프전이고. 자, 우린 연평해전이 제일 작어. 예. 그다음에 참전. 그다음에 한국전쟁. 일본선 대동아전쟁. 그저 할머니들이 기른다잖아. 경로당에 와서 거의 90 다 넘었잖아. 너들 대동아 전쟁 아나? 젊은 여자들 보고 대동아 전쟁이 뭐냐? 그게 6.25 전쟁이야. 6.25 참전한 사람들은 거의 93, 4, 5, 6세 이래. 근데 나는 뭐라면 그게 전쟁을 그리 많이 하고 전쟁만 하다 왔는 사람이 앞에서 900만 섰거든요. 그래서 왔는데 잘못된 게 내가 훈장을 타가지고 그 소대장을 줬어요. 예. 달라니까. 안 주면 이 새끼 내 적전하고 죽여도 몰래 그 전사를 하고 말아버려. 지 진급하려고. 그래서 이때 진급하고 아주 고맙다가 나 연대장 표점 하나 주더라고. 아이고 내가 그래 씨발 그래 나와 여자 생각하니까 그걸 내가 주지 말아야 하는 거지 줬다고. 아, 그때는 몰랐으니까, 그죠? 그렇죠. 살라고 줬지 나. 그래가지고 저옆 전에서 어째 잘못해서 없히면요. 전사를 넣어버리고 마는 건 뭐라. 아 그래. 그때는 줘야지 잘 보여주는 걸 보고. 어쩔 수 없는 상황이네, 그죠? 그리고 뭐 중대장이고 그거 한 줘야지 진급을 해가지고 오거든요. 그거는 가도 진급을 하잖아. 그래 씨발 같이 총을 들고 나가 쏘는데 글쎄 그걸 안 주면 대하고 쏘면 그만 끝나는데 뭐. 아, 거기서 그렇죠. 목숨하고 바꾸는 건데, 그죠? 죽여도 몰라. 그렇지. 저게한테 죽었다고 그러면 그만이잖아. 나도 사실 많이 죽여봤지만 하사가 근데 이쪽 구역을 내가 있더라고 원래 저쪽 구역 갔단 말이야. 그러니까 그거 지키니까 폴수 나가 뒤에 쏘았더니까 이 새끼 말이 우리 거가 그리 나왔어. 그래서 소방부 죽었다고 그러니까 한번 이랬더니 저
톡 보미처럼 나한테 걸려 죽었다. 내 카트 찍어. 내 카트. 예. 어. 그렇다고 그렇게 해준 건 하네요.